హే గైస్, వెల్కమ్ బ్యాక్. ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నాను. నేను కూడా చాలా బాగున్నాను. మా వీడియోస్ చూస్తూ సపోర్ట్ చేస్తున్న వాళ్ళందరికీ ముందుగా థ్యాంక్ యూ సో మచ్. మీరు కనుక ఇంకా మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోకపోయి ఉంటే ప్లీజ్ కన్సిడర్ సబ్స్క్రైబింగ్. అండ్ ఈరోజు వ్లాగ్లో సహా సెకండ్ బర్త్డేని మేము లాస్ట్ వీడియోలో చెప్పినట్టుగా పిస్మో కంట్రీ సైడ్లో ఫార్మ్ యానిమల్స్తో పాటు ఉన్న టైనీ హౌస్ దగ్గర సెలబ్రేట్ చేసుకుంటున్నాము. సో దానితో పాటు పిస్మో బీచ్ ఫేమస్ ప్లేసెస్ కూడా విజిట్ చేస్తున్నాము. ఆ రోజు మేము చేసిన ఫన్ అంతా కూడా ఈ వ్లాగ్లో నేను షేర్ చేస్తున్నాను. యాక్చువల్గా ఈ 3 డే వెకేషన్ వచ్చేసరికి మెయిన్ రీజన్ పాప బర్త్డే కోసం అని చెప్పేసి, అందుకని సరౌండింగ్స్లో ఉన్న ప్లేసెస్ అన్నీ చూసేసేయాలన్న హడావిడేం లేకుండా పాప మార్నింగ్ నిద్ర లేచినప్పటి నుంచి డే ఫినిష్ అయ్యే వరకు తను ఏవైతే ఇష్టపడే యాక్టివిటీస్ ఉంటాయి కదా వాటిని చేస్తూ తన హ్యాపీ మూమెంట్స్ అన్నీ కూడా క్యాప్చర్ చేద్దాం అనుకుంటున్నాము. సో అందుకని చెప్పేసి స్లో పేస్లో ఈ డేని స్పెండ్ చేయాలనుకుంటున్నాము. ఎర్లీ మార్నింగ్ చలి బట్టలు భోగి మంటలు బాగుంది కదా నాన్న. బ్రేక్ఫాస్ట్ వచ్చేసి కాంతుకి నాకు ఆల్ టైమ్ ఫేవరెట్ అని చెప్పొచ్చు. ఇది అవకాడో శాండ్విచ్ చేసుకున్నాము. వితిన్ 5 minutesలో దీన్ని ప్రిపరేషన్ అయిపోతుంది. చాలా సింపుల్ ఇంగ్రీడియంట్స్తో చేసేసేయచ్చు దీన్ని. జస్ట్ సాల్ట్, పెప్పర్, క్యూమన్ పౌడర్ స్ప్రింకిల్ చేసేసుకొనేసి తినేసేయడమే. చాలా టేస్టీగా కూడా ఉంటుంది. ఇంకా ఎగ్ స్క్రాంబుల్ చేసుకొని దాన్ని యాడ్ చేసి తిన్నా, లేకపోతే బాయిల్డ్ ఎగ్ని కానీ పెట్టుకొని తిన్నా బాగుంటుంది. ఇప్పుడైతే నేను జస్ట్ సింపుల్ నార్మల్ది చేసేసుకుంటున్నాము, హెవీగా లేకుండా. పాపకేమో బాయిల్డ్ ఎగ్స్ చేసి ఇచ్చేసాను. తనకి 9 months ఉన్నప్పటి నుంచి ఎగ్స్ పెడుతున్నాను. డైలీ పెట్టినా కూడా అసలు వద్దనకుండా ఇష్టంగా తింటుంది. అందుకని చెప్పేసి నాకు తెలిసిన ఒక 4 varieties తోటి మార్చి డైలీ బ్రేక్ఫాస్ట్కి పెడుతూ ఉంటాను. అవి దాంతోపాటు ఏంటంటే తను డ్రై ఫ్రూట్స్ కానీ చాలా బాగా ఎంజాయ్ చేస్తుంది మార్నింగ్ బ్రేక్ఫాస్ట్కి. వదిలేసే ఇంకా దాన్ని నాన్న. టైగర్, ఏ టైగర్, హాయ్. వదిలేసే నాన్న దాన్ని. ఓకే హాయ్ టైగర్. నాన్న సే టైగర్కి హాయ్ చెప్పు. హాయ్ టైగర్. అలా వాక్ లాగా వెళ్ళేసేసి ఓనర్స్కి చికెన్స్, అలాగే ఒక టైగర్ మూవ్ అని చెప్పేసి 2 cats, dogs అలా ఉన్నాయన్నమాట వాళ్ళకి. వాటిని కాసేపు పాపకు చూపించవచ్చు అని చెప్పేసి తీసుకెళ్ళాము. డాడీ రమ్మని చెప్పు. నాన్న డాడీ కమ్మని చెప్పు. డాడీ కమ్. ఇక్కడ మొత్తం వెజీ బెడ్స్ ఉన్నాయి అండ్ కొన్ని చికెన్స్. పొద్దున మనం తిన్న చికెన్స్ వీటివే. ఏమంటున్నానా చికెన్? ఓ హౌస్లోకి వెళ్ళిపోయింది. హాయ్. షీ వాంట్స్ కిస్ అంటానా? కిస్ ఇస్తావా బన్ను? చికెన్స్ పాప దగ్గరికి రావడానికి అని చెప్పేసి లెటర్స్ ఫీడ్ చేయడానికి ట్రై చేసాము. బట్ కాకపోతే ఫెన్స్ ఉండేసరికి పాపకి ఇది హోల్డ్ చేయడం రాలేదు అక్కడ. సహాకి ఇది ఫస్ట్ టైం రియల్ యానిమల్స్ని చూడడము అండ్ వాటితో స్పెండ్ చేయడం కూడా. సో చాలా బాగా ఎంజాయ్ చేసింది అనిపించింది. 1 hour పైనే అక్కడ చికెన్స్ దగ్గర స్పెండ్ చేసింది. తర్వాత ఏంటంటే జస్ట్ 5 minutes వాక్ డిస్టెన్స్లోనే హార్సెస్ కూడా ఉన్నాయి అక్కడ. అందుకని చెప్పేసి అవి చూద్దామని చెప్పేసి స్టార్ట్ అయ్యాము. మేము ఫెన్స్ దగ్గరికి వెళ్ళేసరికి అవి మన దగ్గరికి వచ్చేసాయి. భలే అనిపించింది అలా వచ్చేసరికి. వాటికి ఏం ఫీడ్ చేస్తారో మాకు తెలియదు యాక్చువల్గా. సో ఇంకా కింద ఉన్న గ్రాస్ తినిపించడానికి ట్రై చేస్తే తిన్నాయి. బట్ మేము తర్వాత అడిగితే క్యారెట్స్ తింటాయి బాగా అని చెప్పేసి అన్నారు. అందుకని చెప్పేసి నెక్స్ట్ డే మార్నింగ్ వెళ్ళినప్పుడు క్యారెట్స్ కూడా తీసుకెళ్ళాం మాతో పాటు.
గుడ్ జాబ్. ఏ హ్యాండ్స్ పెడదామా? ఓ ఓ ఓ. సో ఏంటంటే మేము అబ్జర్వ్ చేసింది సహాలో బుక్లలో చూపించేసేసి లైక్ ఫ్లవర్స్ కానీ యానిమల్స్ కానీ బర్డ్స్ కానీ ఇలా నేమ్స్ చెప్తున్నప్పుడు పలకడం కంటే కూడా రియల్గా ఏవైనా చూసింది అనుకోండి వాటి నేమ్స్ని కొంచెం ఈజీగా పలుకుతుందేమో అనిపించింది మాకు. సో మెయిన్ రీజన్గా మేము తన బర్త్డేకి ఈ ప్లేస్ని చూస్ చేయడానికి రీజన్ కూడా అదే. కాసేపు హార్సెస్తో కూడా స్పెండ్ చేశాక ఇంటికి వెళ్ళేసి నెక్స్ట్ యాక్టివిటీ వాటర్ కలర్స్తో ఏదైనా పెయింట్ చేద్దాం అనుకున్నాము. సో అలా మా 3 మెంబర్స్ హ్యాండ్ ప్రింట్స్ ట్రై చేసాము. దాంతోపాటు కాంతు తన స్టైల్లో ఒక పెయింటింగ్ కూడా వేశాడు. దగ్గర దగ్గర 1.5 అవర్ పైన అలా స్పెండ్ చేసేసాము. ఏంటన్నావి? బర్డ్ బర్డ్. మొత్తం బర్డ్ కంప్లీట్ చేయట్లేదు అది. శ్రీకాంత్ పెయింటింగ్. గాడ్ బ్లెస్ యూ కన్నయ్య. సహా అండ్ సహాస్ పెయింటింగ్. ఇక ఫ్రెష్ అప్ అయ్యేసేసి బర్త్డే కేక్ కటింగ్ కోసం అని చెప్పేసి సింపుల్ డెకర్ చేసేసాము. యాక్చువల్గా ఏంటంటే బెలూన్స్తో ఆర్చ్ లాగా చేద్దామని చెప్పేసి అన్నీ తెచ్చుకున్నాము. బట్ ఏంటంటే ఆల్రెడీ లంచ్ టైం అయిపోయింది, మళ్ళీ బయటికి కూడా వెళ్ళే పని ఉంది కదా అని చెప్పేసి అందుకని చెప్పేసి ఇలా సింపుల్గా చేసేసాము డెకర్ వైజ్. ఈ 2 డ్రెస్సెస్ ఏంటంటే పాప బర్త్డే కోసం అనేసి జేనీ అండ్ జాక్లో తీసుకున్నాము. వీటి ప్రైజెస్ వచ్చేసరికి లెఫ్ట్ సైడ్ వచ్చేసరికి $90 అండ్ రైట్ సైడ్ వచ్చేసరికి $75 అలా పడింది. చూడ్డానికి అయితే చాలా సింపుల్గా, క్వాలిటీ కూడా చాలా బాగుంది. మెయిన్ రీజన్ ఇవి తీసుకోవడానికి పాపకి కంఫర్ట్గా ఉంటుంది డే అంతా వేసుకున్నా అని చెప్పేసి ఇవి తీసుకున్నాము. సో ఏంటంటే మేము పాపకి 16th బర్త్డే వచ్చేసరికి తన 16 ఇయర్స్ ఏవైతే బర్త్డే రోజు తన డ్రెస్సెస్ వేసుకుంటుందో ఆ డ్రెస్సెస్ అన్ని కలెక్ట్ చేసి తనకి గిఫ్ట్ లాగా ఆ టైంలో మెమరీ లాగా ఉంటుందని చెప్పేసి ఇద్దాం అనుకుంటున్నాము. చూడాలి ఎంతవరకు వీటిని జాగ్రత్తగా పెట్టేసి ఇవ్వగలమని చెప్పేసి ప్రస్తుతానికి అయితే వాటిని సేవ్ చేసి పెడుతున్నాము. పాపకి ఫొటోస్ తీసేటప్పుడు అలా బాగుంటుందని చెప్పేసరికి స్పెడ్స్, క్రౌన్ అని చెప్పేసి ఇంకా షూ మ్యాచింగ్ అలా తీసుకున్నాము. బట్ ఎంత ట్రై చేసినా కూడా అసలు అది క్లియర్గా నో అని చెప్పేస్తుంది వేసుకోని అని చెప్పేసి ఇంకా లైట్ తీసేసుకున్నాము. పాప ఇప్పుడు క్లియర్గా తన ఒపీనియన్స్ని ఎక్స్ప్రెస్ చేసేసరికి మాకు చాలా బాగా అనిపిస్తుంది కొన్నిసార్లు. బట్ ఏంటంటే కొన్నిసార్లు మనకు నచ్చినవి చేయలేకపోతున్నామని బాధ కూడా వేస్తుంది. తను వేసుకునే ఏదైనా తను చూస్ చేసుకుంటుంది. అఫ్కోర్స్ మేము ఓన్లీ 2 ఆప్షన్స్ ఇచ్చేది. బట్ ఏంటంటే తను వాళ్ళకి నచ్చింది చూస్ చేసుకునే సాటిస్ఫాక్షన్ అనేది తనకి ఎక్స్పీరియన్స్ అవ్వాలి అని చెప్పేసి ఫస్ట్ నుంచి అదే మెయింటైన్ చేస్తున్నాము. డాడీ డాడీ కమ్ కమ్. డాడీ కట్ట పెట్టినానే తిన్నా
బబుల్స్ బబుల్స్. పాపకి బబుల్స్తో ఆడడం అంటే కూడా చాలా ఇష్టం. సో ఇంకా ఎలాగో ఫొటోస్ కూడా తీస్తున్నాం కదా అని చెప్పేసి కాసేపు ఎక్కువసేపే ఆడిపించాం వాటితో కూడా. సో పిక్స్ అవన్నీ చేసుకున్న తర్వాత ఇంకా పిస్మోలో ఉన్న ఫేమస్ ప్లేసెస్ కూడా కొన్నైనా విజిట్ చేద్దామని చెప్పేసి లంచ్ చేశాక స్టార్ట్ అయిపోయాము. పాప ఆడుకోవడానికి బాగుంటుందని చెప్పేసి మేము ఉంటున్న హౌస్కి జస్ట్ 15 minutes డ్రైవ్ ఉందంతే. సో డైనోసార్ కేవ్స్ పార్క్ అని ఉంది, ఆ ప్లేస్కి స్టార్ట్ అయ్యాము. బట్ ఆ ప్లేస్కి రీచ్ అయ్యే లోపలే పాప పడుకునేసింది. తనని ఎందుకు డిస్టర్బ్ చేయడం అని చెప్పేసి ఆ పార్క్ దగ్గరలోనే ఇంకొకటి షెల్ బీచ్ అని ఉందన్నమాట. అక్కడ నుంచి కూడా వ్యూస్ చాలా బాగున్నాయి. సరౌండింగ్ ఏరియా అంతా చాలా నచ్చింది. మేము కార్లోనే అటు ఇటు డ్రైవ్ చేస్తూ కొంచెం సేపు వ్యూస్ ఎంజాయ్ చేసాము. వన్స్ పాప లేచిన తర్వాత బీచ్లో ఇంకాసేపు తిరిగేసేసి అక్కడ సీగల్స్ చాలా ఉన్నాయి. సో అవన్నీ చూస్తూ కాసేపు స్పెండ్ చేసాము. చాలా బాగా అనిపించింది. కాసేపు వెదర్ కూడా చాలా బాగుంది. సీగల్స్ ఉన్నాయి కదా నాన్న, సీగల్ ఇంకేమున్నాయి చూడు చూడు చూడు. వావ్. ఈ ప్లేస్లో కాస్త టైం స్పెండ్ చేసిన తర్వాత నెక్స్ట్ ఇంకా డైనోసార్ కేవ్స్ పార్క్కి వెళ్ళాము. పాప ఆడుకుంటుందేమో అని. బట్ అక్కడికి వెళ్ళేసరికి ఆల్రెడీ కూల్ బ్రీజ్ ఎక్కువైపోయింది. సో అలా అయ్యేసరికి అది వణిగిపోయింది అనమాట. చాలా కోట్ వేస్తుంటేనేమో అసలు వేసుకోలేదు. ఇంకా సరే అని చెప్పేసి ఒక స్లైడ్లో మటుకు ఒక 2 times అలా ఆడిన తర్వాత ఇంకా ఆపేసింది. బట్ ఏంటంటే దాని పక్కకే ఆ పార్క్ అనుకునేసేసి క్లిఫ్ పై నుంచి కింద బీచ్ మనకి షోర్ లాగా అలా వేవ్స్ వస్తుంటాయి కదా. సో ఆ ప్లేస్ చాలా బాగుండింది అనమాట. చిన్న వేలాగా ఉండేసేసి. సో అక్కడికి వెళ్ళి చూస్తే అసలు సీవీడ్ అంతా ఎక్కువ ఇలా మూవ్ అవుతూ వాటర్లో వేవ్స్ వస్తున్నప్పుడు చాలా మంచిగా అనిపించింది. మీరు కూడా చూడొచ్చు, నాకు చాలా నచ్చింది. ఈ పిజ్మో బీచ్లో మేము ఇంకొకటి మెయిన్గా ట్రై చేయాలనుకుంది ఏంటంటే సన్సెట్ టైంలో మనము బీచ్లో డ్రైవ్కి వెళ్ళొచ్చు అనమాట. సో ఆ ప్లేస్కి వెళ్ళే దారిలోని మధ్యలోనే మోనాక్ బటర్ఫ్లై గ్రోవ్ అని చెప్పేసి ఇంకొకటి ప్లేస్ ఉంది. సో అది కూడా విజిట్ చేద్దామని చెప్పేసి అక్కడికి వచ్చాము. ఇక్కడ ఏంటంటే బటర్ఫ్లైస్ అన్నీ నార్థన్ వింటర్స్ నుంచి ఇక్కడికి మైగ్రేట్ అయ్యి వస్తాయన్నమాట. సో చూడడానికి అయితే చాలా బాగా అనిపించాయి. ఒకటే దగ్గర గుంపులు గుంపులుగా ఉన్నాయి అవి. సో వాటిని ప్రొటెక్ట్ చేయడం కోసం వీళ్ళు ఈ ల్యాండ్ని పర్చేస్ చేసి వీటిని ప్రొటెక్ట్ చేస్తున్నారు. ఫైనల్గా గ్రోవర్స్ బీచ్కి అయితే వచ్చేసాము. మన వెహికల్తో పాటు లోపల ఎంటర్ అవ్వడానికి $5 ఛార్జ్ చేస్తున్నారు. సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, గాలికి శాండ్ అంతా ఎలా వస్తుంది, చూడడానికి అయితే చాలా బాగా అనిపించింది. లోపలికి ఎంటర్ అవ్వగానే కూడా శాండ్ తోటి సైడ్కు బుషెస్ అన్ని కవర్ అయిపోయి వ్యూ అయితే చాలా బాగా అనిపించింది. అండ్ ఇంకేంటంటే ఇక్కడ వింటర్ కాబట్టి ఇంకా బీచ్లో చాలా తక్కువ మంది ఉన్నారు. అదర్వైజ్ సమ్మర్ టైంలో వచ్చుంటే కనుక చాలా మంది ఉంటారు అసలు. సో మేమైతే ఇక్కడ కొంతమంది కైట్ సర్ఫింగ్ చేస్తూ ఉన్నారు. వాళ్ళని కాసేపు ఫస్ట్ కార్ ఆపుకొనేసి వాళ్ళని చూస్తూ ఉన్నాము కాసేపు. ఈవినింగ్ అయ్యేసరికి ఏమో అసలు బీచ్లో చాలా చల్లగా ఉండింది. బయటకు దిగాలంటేనే అసలు వణికిపోయాము. బట్ ఏంటంటే ఇక్కడ సీగల్స్ అన్నీ ఒక దగ్గర చూస్తూ చాలా బాగా అనిపించాయి. అందుకని చెప్పేసి నేను ఫస్ట్ దిగేసేసి కొన్ని క్లిప్స్ తీసుకున్నాను వాటివి. దాని తర్వాత అందులో పాప కార్లో నుంచి సీగల్స్ చూడాలని అరుస్తుందని చెప్పేసి కాంతి కూడా ఇంకా పాపతో పాటు దిగి కాసేపు స్పెండ్ చేశారు బయట. సో ఏంటంటే నేను అబ్జర్వ్ చేసింది ఇక్కడ పెద్ద పెద్ద సీగల్స్ అన్నీ ఒక ప్లేస్లో ఇలా ఉన్నాయి కదా. సో మేము డ్రైవ్కి మళ్ళీ ముందటికి వెళ్ళే కొద్దీ చిన్నవి కూడా ఒక ప్లేస్లో ఉన్నాయి. నాకు ఆ డిఫరెన్స్ ఏంటనే అర్థం కాలేదు. పెద్దవన్నీ ఒక దగ్గర ఉన్నాయి సపరేట్గా, మళ్ళీ చిన్నవన్నీ సపరేట్గా ఒక దగ్గర ఉన్నాయి. బాగా అనిపించింది చూడటానికి అయితే. ఇక్కడ సన్ బగ్గీస్ వెళ్తున్నాయి కదా, ఇవేంటంటే మనం కావాలంటే రెంట్ తీసుకొనేసి ఇక్కడ శాండ్ డ్యూన్స్లో డ్రైవ్కి వెళ్ళొచ్చు. బట్ మేము ట్రై చేసాము. బట్ పాప వల్ల వాళ్ళు అలో లేదన్నారు. 6 years మినిమం ఉండాలన్నారు. సో మేబీ నెక్స్ట్ టైం పాప 6 years ఓల్డ్ అయినప్పుడు లేకపోతే ఫ్రెండ్స్తో వచ్చినప్పుడు కంపల్సరీ ట్రై చేస్తాము. సో ఇంకేంటంటే ఇక్కడ ఓపెన్ ల్యాండ్ లాగా ఇట్లా శాండ్ చాలా బాగుండేసరికి నేనైతే ఒకటే ప్లేస్లో ఆ సన్సెట్ని చూసుకుంటూ వ్యూ చాలా బాగా అనిపించింది. సర్కిల్స్ వేస్తూనే ఉన్నాను చాలాసేపు. ఐ హ్యాడ్ సో మచ్ ఫన్ అనే చెప్పాలి ఈ ప్లేస్లో.
గిఫ్ట్ షాప్లో పిజ్మో బీచ్ మ్యాగ్నెట్ తీసేసుకునేసి ఇంకా ఇంటికి వచ్చేసాం. ఇంటికి వచ్చి ఫ్రెష్ అప్ అయిన తర్వాత ఇంకా ఫైర్ ఆన్ చేసేసుకునేసి స్మోర్స్ చేసుకుందాము అండ్ మొక్కజొన్నలు కాల్చుకుందాము అని చెప్పేసి గ్రహం క్రాకర్స్, మ్యాష్మెల్లోస్ అండ్ చాక్లెట్ ఇంకా అవన్నీ రెడీ చేసి పెట్టేసుకున్నాను. ఈ స్మోర్స్ అనే స్నాక్ ఇక్కడ వాళ్ళు చాలా ఎక్కువగా చేసుకుంటూ ఉంటారు. సో ఒకసారి ట్రై చేద్దామని చెప్పేసి ఇవి తెచ్చుకున్నాము. యమ్ యమ్ అన్నానా, అది ఇంకా కుక్ చేయలేదురా. కుక్ చేసిన తర్వాత తిందాం. ఓకే, ఇవి వచ్చేసరికి స్మోర్కి సంబంధించిన ఫోక్స్. వీటికి ఇలా కుక్ చేసినట్టు చేసేసి వాటిని మంటలో దూరంగా డైరెక్ట్ మంటలో పెడితే మాడిపోయినట్టు కాకూడదు, జస్ట్ గోల్డెన్ కలర్కి చేంజ్ అవ్వాలన్నమాట. సో ఫస్ట్ టైం ట్రై చేస్తున్నాము, మరి పాడు చేస్తామా లేదా తెలీదు. లెట్స్ ట్రై దిస్ వన్ అవుట్. ఫైర్ పెట్టేసుకున్నాము, సరౌండింగ్ అంతా చెట్లతోటి. అండ్ అక్కడ ఇందాక మార్నింగ్ పాపది బర్త్డే సెలబ్రేట్ చేసాం కదా, అది ఇంకా తీసేసేయాలి, బ్యానర్ తీసేసేయాలి. అండ్ ఫుల్ మూన్ ఎదురుగా చిన్న సెటప్. ఐఎమ్ రెడీ అండ్ పాప కూడా రెడీ. ఇంకా కాంతో ఒక్కడే రావాలి, వస్తే విల్ స్టార్ట్ హ్యావింగ్ ఫన్. మొక్కజొన్నలు కాలుస్తున్నప్పుడు అవి మంటలో ఉన్నప్పుడు పట్ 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 పేలుతూ ఉంటాయి కదా, ఆ సౌండ్స్కి అయితే పాప ఫుల్ ఎంజాయ్ చేసింది అసలు. ఇలా ఫుల్ మూన్లో ఫైర్ పెట్టేసేసుకొని మొక్కజొన్నలు కాల్చుకొని స్మోర్స్ తింటూ అండ్ ముచ్చట్లు పెట్టేసేసుకొని ఫ్యామిలీస్తో మాట్లాడి అండ్ డేని అయితే చాలా చాలా బాగా స్పెండ్ చేసాము. సహా అయితే చాలా హ్యాపీగా ఉండింది డే మొత్తం, మేము కూడా సూపర్ హ్యాపీ. సో దట్స్ ఇట్ గైస్. ఐ హోప్ ఈ బ్లాగ్ అయితే మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక డోంట్ ఫర్గెట్ టు గివ్ ఇట్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. సీ ఇన్ ద నెక్స్ట్ బ్లాగ్. బై బై.